밥 먹었으니까 2시 예배가 좀 힘들 수 있어요. 食事の後なので、この2時の礼拝が少し辛いかもしれません。 눈들이 좀 힘이 없는 것 같아. また目にあまり力がないように見えます。 날 잡수세요. 私を食べてください。 그렇게 눈동자를 그렇게 가지란 말이에요. そのように私を食べ尽くすような目つきで礼拝に挑んでください。 궁둥이를 너무 편하게 하지 말고 좀 불편하게 그래 앉아요. お尻もあまり楽に座っていないで、少し不便な座り方でもいいので座ってください。 여러분은 앉아 있고 저는 서 있어요. 皆さんは座っているが私は立っています。 여러분은 입 다물고 있고 나는 입을 벌리고 있어요. 皆さんは黙っていますが私は喋り続けています。 졸면은 굉장히 실례겠죠. だから、眠る方は少し失礼ではないでしょうか。 한 번, 두 번은 괜찮지만 그 습관되면 영적인 병이에요. それが1、2度ならわかりますが、もし習慣になっていればそれは霊的な病です。 친구들하고 만날 때는 졸아도 말씀 드릴 때는 졸면 안 돼요. 友達と会っているときは寝ていても、御言葉を聞く前では寝ちゃいけません。 그 사람의 영적 상태가 중요한 거예요. それが霊的状態が重要であります。 전쟁하는데 졸면 되겠어요? 戦争中に居眠りをしていいでしょうか。 졸면 내가 죽는데. 眠った途端私は死んでしまいます。 저를 딸 꼴찌 보라 이 말이에요. だから私をもう睨みつけてください。 여기서 보면 여러분이 얼굴에 점이 있나 없나 다 보여요. ここで見ると皆さんの顔のほくろまで全て見えます。 지금 마스크 때문에 안 보는 것 뿐이지. もちろんマスクのせいであまり見えないです。 안 그러면 난 마스크 다 벗게 할 거예요. でないと私は全てのマスクを取ろうとするかもしれません。 마스크 쓰면 좋은 점도 많아. マスクをしているといいこともあるでしょう。 화장 안 해도 괜찮아. 化粧しなくてもいいとか。 지금 일본과 세계는 지금 히로시마의 정치인들이 세계 정치인들이 집중하고 있어요. 今、全世界は広島に集中しています。 그 G7 지금 정상회담이 열리고 있죠. 今 G7 のサミット会談が行われています。 강대국, 미국, 독일, 영국 이런 나라들이 모여서 언어를 합니다. アメリカやドイツ、イギリスなど兄弟国が集まって今会議をしています。 일본도 들어가 있죠. もちろん日本も含まれています。 모여서 무슨 언어를 하겠습니까? 集まってどのような話をするでしょうか。 우리가 연합하자. 一つになろ 하나가 되자. う。連合しよ 그래서 우리가 적들을 무너뜨리자. う。敵を崩そう。 그런 이야기 하겠죠. そういう話をするでしょ 또 제렌스키 우크라이나 대통령이 또 갑자기 날라왔지. う。で、ゼレンスキー、ウクライナの大統領も今、日本に到着しました。 그 사람은 영화 배우고 코미디인데 출세했어요. その人は本当に俳優で芸人なのに大統領になってます。 뭐 세계 모르는 사람이 없잖아요. 全世界で今知らない人はいないでしょう。 또 참석해서 또 뭐라고 이야기하겠습니까? そこに参加してどのようなことを言うでしょうか。 우리나라에게 관심을 가져달라 그 말이죠. 私たちの国に関心を持ってほしいと。 비행기 보내달라는 거죠. 戦闘機も送ってくれとか、 무기를 좀 보내달라는 거죠. 武器も提供してくれとか、 그래서 러시아하고 전쟁에서 이겨야 되겠다는. でロシアとの戦いで勝利できるように。 그들의 관심은 전쟁이에요. 彼らの関心はその戦争でしょう。 정치적인 거죠. 政治的な部分であり、 적을 무너뜨리는 거죠. また敵を崩すこと。 거기에는 하나님이 거기에는 별 관심이 없어요. 神はあまりそこには関心はないはずです。 하나님의 관심은 교회에 있어요. 神の関心は教会にあります。 우리는 적을 무너뜨린 게 아니에요. 私たちは敵を崩すのではありません。 복음은 적을 살리는 거예요. 福音は敵を生かすものです。 우리는 가정을 살리는 거예요. 私たちは家計を生かす者たちです。 우리는 병든 사람을 치유해 주는 거예요. 病ある者たちを癒す者たちです。 하나님의 관심은 제자들에게 있어요. だから神の関心は弟子たちにあります。 여러분이 제자 되는 이유가 하나님의 관심이 제자에게 있기 때문이에요. 皆さんが弟子であるため、神の関心が皆さんにあるわけです。 하나님의 관심은 전도, 선교, 2, 3절, 세계복음화, 일본 복음하는 데 관심이 있어요. 神の関心は伝道宣教、日本福音化、237カ国の福音化にあります。 그 여러분이 하나님의 관심이 있는 곳에 내 관심이 있어야 돼요. なので皆さんが神の関心があるところに私の関心がなければいけ 여러분 ません。 교회 나와도 안 되는 사람이 있습니다. 教会に通っていてもうまくいかない人がいます。 안 되는 사람은 그 사람이 안 되고 있어요. それはその人がうまくいっていないだけで 그 す。 사람은 자기 관심에 관심이 많은 多 거예요. 分自分の関心に全ての関心があるからでしょう。 그럼 그 사람은 교회 나와도 안 되는 거예요. そういう人は教会に来ても変わりません。 우리의 관심은 별거 없어요. 私たちの関心は他にはありません。 하나님이 어디에 관심이 있는가 거기에 관심이 있으면 우리는 되는 거예요. 神の関心がどこにあるのか、そこに私たちの関心があればいいのです。 신앙생활은 그게 키예요. 信仰生活はそれが鍵です。 하나님의 관심이 어디 있을까? 神の関心はどこにあるだろうか。 거기에 내 관심이 있어야 돼요. そこに私の関心がなければいけません。 오늘 스데반이 복음 전하다가 순교하는 내용입니다. 今日ステパノが福音を伝えていながら殉教するそのような場面です。
스데반이 일부러 죽는 게 아니에요. わざと自分を死なせたわけではないでしょう。 여러분 죽고 싶은 사람이 누가 있어요? 死にたいという人がどこにいますか？ 스데반이 죽으려고 간 게 아니라 이 말이에요. ステパノは死ぬために行ったわけではありません。 복음을 전하다 보니까 죽는 문제가 왔다 이 말이에요. 福音を伝えていたら死という問題が来たわけです。 뉴스에 많이 나오죠. このようなニュースがあります。 에베레스트산 등산하려고 지금도 밑에 많은 등산객들이 지금 줄을 서고 있어요. エベレストに山に登るために今も多くの登山家たちが列を並んでいるそうです。 자기 마음대로 올라갈 수 없어요. 정부가 허가하는 사람만 올라갈 수 これ 있어요. そこには自分勝手に上がることができず、政府から許可をもらった者だけが入れるそうです。 가다가 죽을 수 있는데 왜 산을 가냐 이 そ 말이에요. の山を登ることで死ぬかもしれないのになぜ彼らは向かっているのでしょうか。 일반 사람들이 이해할 수가 多分 없어요. 一般人は理解できないはずです。 죽을 수 있는데 왜 가냐 이 말이에요. 死ぬかもしれないのになぜ行くのか。 그들이 죽으려고 가는 게 아니에요. 彼らは死ぬために行っているわけではありません。 가다 보니까 죽게 된 そこに 거예요. 向かっていく中、死というものが来ただけです。 에베레스트를 제일 먼저 정복한 사람이 힐러리죠. エベレストを一番最初に征服した人がヒラリーという人です。 그가 이렇게 이야기했죠. その人はこのように言います。 산이 거기 있으니까 간다는 거예요. ただ山がそこにあるから私は登る。 간단한 답이에요. 簡単な答えでした。 일반인들은 이해할 수 一 없어요. 般人は理解できないでしょう。 어느 대학 교수가 이런 이야기했어요. ある大学の教授がこのように言います。 죽으려고 올라가는 것이 아니다 이 말이에요. 死ぬために登っているわけではない。 가다 보니까 죽게 되었다. 登っていったら、死も来たと。 산을 좋아하는 사람들은 간다는 거예요. 山が好きな人は行くわけです。 산을 안 좋아하는 사람은 안 갑니다. 山が好きではない人は行かないでしょう。 신앙생활도 마찬가지예요. 信仰生活も同じです。 복음과 언약이 있고 좋아하는 사람들은 가는 거예요. 福音があり、契約を愛している者は進むだけです。 교회 나오다 그게 관심이 있는 사람은 안 가요. 教会に来ていてもそこに関心がない人は行きません。 새벽에 낚시하러 가잖아요. 낚시꾼들. 朝方、釣りに行く人々もいます。 새벽에 낚시하러 가는 게 그게 쉬운 게 아니거든요. 朝早くから釣りに出かけることはたやすいことではないでしょう。 집안에 핍박을 무릅쓰고라도 새벽에 낚시하러 갑니다. 家族の迫害を受けながらも朝釣りに行きます。 왜 그런 줄 아세요? 좋아하니까. なぜならそれが好きだからです。 그건 일반 보통 사람은 모르는 거예요. それは普通の人はわからないでしょ 여러분이 내가 죽을 각오를 하면은 여러분은 못할 게 없어요. う。もし皆さんが死を覚悟するなら皆さんにできないことはありません。 교회를 살리겠다. 죽을 각오로 교회를 살리겠다. 못할 거 없어요. もし死を覚悟するまで教会を生かすと決めるならできないことはないでしょう。 그런 각오가 없는 거예요. そういう覚悟がないだけです。 초대교회하고 우리 지금 이 교회하고는 다른 게 별거 없어요. この初代教会と私たちの違いはあまりありません。 그들은 각오한 사람이고 우리는 각오를 못하고 있는 사람들. 彼らは覚悟があった者たちであり、私たちは覚悟がない者たちです。 그들은 무식하고 우리는 유식한 사람이에요. 彼らたちは無知で、私たちはただ知識があると思っています。 그러나 그들이 승리를 한 거예요. しかし彼らが勝利します。 세상에서 제일 무서운 사람이 누굽니까? この世で最も恐ろしい人は誰でしょ 죽을 각오하고 덤벼드는 사람만큼 무서운 사람이 う。 없어요. 死を覚悟して進む人より恐ろしい人はないはずです。 여러분이 집에 강도가 들어왔어요. もし皆さんの家に強盗が入ってきたとします。 강도가 들어왔는데 강도 보고 날 죽여달라는 거예요. 強盗が入ってきたのに、その強盗に向かって私を殺してください。 제발 부탁하니까 날 좀 죽여달라. どうぞお願いします。私を殺してください。 그렇게 덤벼들면 어떻게 하겠어요? そのように言うなら強盗がどうするでしょうか。 강도가 더 무서운 거예요. 強 그러면 盗がより怖がるはずです。 그래서 강도는 도망가는 だか 거예요. ら強盗も逃げるでしょ 내가 죽을 각오를 하고 덤벼들면 여러분이 무엇이든지 할 수 있는 う。 거예요. 死を覚悟して望むなら皆さんにできないことはないはずです。 설교를 1년에 수십 번, 수백, 100번 이상 많이 듣는 사람 들을 거예요. 説教、たくさん聞いている人はメッセージを100回以上1年に聞くでしょ 듣지 말고 여러분이 정말 뭔가 메시지가 이런 마음에 들어와야 돼요. う。聞くのではなく、そのメッセージが皆さんの心に留まらなければいけません。 오늘 스데반 집사 내용입니다. 今日、ステパノという執事の話です。 이 사람이 어떤 사람인가 잘 모르겠어요. この人がどういう人なのかは分かりません。詳しく 부모가 누구인지, 이 사람 직업이 뭔지, 뭘 했는지 잘 몰라요. 職業が何であったのか、どういう家庭だったのか、それはよく分かりません。 그러나 이 사람에게는 남들이 없는 게 있어요. しかし彼には他の人が持っていなかったものがありました。 집사가 되자마자 복음 전거했어요. 執事になった瞬間から福音を伝えます。 자, 여러분 보세요. 복음 가지고 먼저 뛰어드는 사람이
이런 사람이 있어야 되는데 집사 가운데 스데반은 복음 가지고 유대인들을 향하여 복음을 전가하는 거예요. 執事になった途端、ステパノはユダヤ人に向けて福音を伝えるために入っていきます。 다른 사람은 안 하는데 他の人たちはしなくても、 스데반은 나가서 전도하는 ス 겁니다. テパノはそのように伝道します。 그 어려운 환경 속에서. そのように苦しい状況の中でも。 그래서 복음 전하다가 잡혀서 재판받게 되는 거예요. なので福音を伝えている時に捕まって裁判にかけられています。 하나님은 여러분이 공부를 잘했다, 뭐 돈이 많다, 인기가 있다, 별로 관심 없어요. 神は皆さんが勉強がうまいだとか、人気があるとか、お金が多いとか、あまり関心はありません。 스데바 같은 사람에게 하나님은 관심이 있는 거예요. ステパノのような人に神は関心を持っておられます。 정말로 하나님이 우리 교회를 보고 여러분을 보시고 하나님이 내가 네에게 관심이 있다고 한다면은 여러분 인생은 성공한 인생. 本当に神がこの教会を見て、また皆さんを見ながら、私があなたに関心を持ったというくらいの人間なら、本当に成功でしょう。 스데바는 가다 보니까 복음 전하다니까 지금 재판 공회 앞에 서 있는 거예요. ステパノは福音を伝えていただけなのに、結局捕まって裁判を受けている。 교회 와서 그냥 복음 가지고 말씀 듣고 가는 거예요. ただ、教会に来て、福音を受けて、御言葉を伝えるために進むだけです。 여러분이 이것저것 재면 여러분 갈 수가 없어요. あれこれ、測っていると進むことなどできません。 복음 전하다고 여러분 계산하고 뭔가 이렇게 주판 굴리면은 여러분 갈 수가 없는 거예요. 計算したり、いろいろ考えたりすると進むことなどできません。 복음이 맞다면 그냥 가는 거예요, 그냥. 福音がそうであるなら進むだけです。 나에게 손해가 있더라도 가는 거예요. 私に損になったとしても進むだけです。 남이 뭐라고 해도 나는 가는 거예요. 他人が何と言おうが私は進むだけです。 그게 복음의 길을 가는 언약의 백성이에요. それが福音の道を歩む契約の民です。 여러분 오늘 집사 이야기합니다. 今日、執事の話をしています。 목사, 장로, 권사 이야기가 아니에요. 牧師や長老や監視ではありません。 세계에서 제일 먼저 성경에서 죽은 신약에서 순교자는 집사예요. 世界で一番最初、新約で殉教した人がこのステパノの執事です。 이 스데반은요, 굉장히 중요한 시간표에 있는 사람이에요. このステパノはものすごい重要な時刻表の中にいる人です。 스데반은 몰랐을 수도 있어요. 多分ステパノ自身は知らなかったかもしれません。 내가 얼마나 중요한 시간표에 있는 사람인지 그는 모를 수도 있었어요. どれほど重要な時刻表の中にいたのか自分は知らなかったかもし 자, れません。 하나님의 계획이 뭡니까? 神の計画は何でありましたか？ 베드로를 택했어요. ペテロを用いられました。 베드로를 통해서요, 이스라엘 복음을 전가합니다. ペテロを通してイスラエルに福音を伝えられます。 그러나 복음은 유대인에게만 있으면 안 돼요. しかしその福音はユダヤ人でとどまってはいけません。 이 복음이 베드로에게서 사도 바울로 넘어가야 돼요. この福音がペテロから使徒パウロに移っていきます。 세계 복음으로 넘어가야 된단 世 말이에요. 界福音化のためにそのように移っていかなければいけません。 베드로와 사도 바울의 그 중간에 누가 서 있냐면 지금 스데반이 서 있는 その 거예요. ペテロからパウロに福音が移っていくまでのその間に立っている人がこのステパノです。 스데반을 통해서요, 사도 바울이 복음 듣게 되는 거예요. ステパノの事件を通して使徒パウロが福音を聞くようになります。 예루살렘, 유대, 사마리아 땅 끝까지 전해야 되니까 스데반의 이 위치가 얼마나 중요한지 몰라요. エルサレム、ユダヤを乗り越えてサマリア、地の果てにまで福音を伝えるために今ステパノの位置はとても重要です。 237 온천 종족을 위해서 가는 이 전환점이 있다 이 말이에요. 237、5000種族に向かっていくための転換点に今立っています。 이 전환점을 집사가 만드는 거예요. この転換点が執事を通して行われるわけです。 여러분이 이런 말씀을 들을 때 여러분 머리에는 야, 뭔가 일본 땅에 여러분을 향한 하나님의 시간표가 뭔지를 잡아야 되는 こうい 거예요. う御言葉を通して皆さんはこの日本に対する神の時刻表が何であるのかをつかまなければいけませ 교회 ん。 와서도 내 시간표를 못 봐. 教会に来ていても私の時刻表を見れない。 직분자가 돼서 교회 시간표를 못 보는 거예요. 職分があっても教会の時刻表を見れない。 그냥 교회만 왔다 갔다 하는 거예요. ただ教会を行ったり来たりしている。 지 혼자만 잘 믿어도 소용없어요. 自分一人でいくら信じても必要があり 여러분이 ます。 모자라고 우리가 잘 믿으면 얼마나 잘 믿겠어요. 私が一人で信じたところでどれくらい信じれるでしょうか？ 뭔가 여러분을 통해서 복음 운동이 재생산이 일어나야 되는 거예요. 何か皆さんを通して福音運動が再生産されていかなければいけません。 스데반은 이름도 없어요. ステパノは 이름은 있지.
가문도 없어요. 名前だけ載っていても、どういう家系なのかありません。 배경도 나오지 않았어요. 背景も出てきません。 세상적으로는 무명실 수 있어요. 予的には無名な人かもしれません。 그러나 그는요, 하나님의 엄청난 시간표 속에 딱 서 있는 거예요. しかし彼は神のものすごい時刻表の中に立っていました。 오늘 교인들이 이 눈이 열려야 돼. 今日の生徒たちにこの目が開かれなければいけま 내가 せん。 일본 땅에 있고 今、日本の地で私が 이 生きてい 교회에 る。 있는데 またこの教会にいる。 이 교회를 통해서 하나님께서 전환하고 싶은 게 뭐냐 이 こ 말이에요. の教会を通して神はどのような転換点を迎えようとしているのか。 여러분을 통해서 일본 땅에 여러분이 현장에 하는 게 바꾸고 싶은 것이 뭐냐 이 말이에요. 皆さんを通して皆さんにいる現場、そして日本に神がなさろうとしていることは何なのか。 큰 일을 하라는 게 아니에요. 何か大きなことをしなさいではありません。 여러분이 복음 따라서 시간표를 따라서 가다 보면 하나님께서 바꾸시는 거예요. 皆さんが福音に従って時刻表に沿って歩んでいくとき、神が変えられます。 산에 죽으러 가는 게 아니라 가다 보니까 죽는 거예요. 山に死ぬために行ったんじゃなくて、行ってみたら死が来ただけです。 세계복음을 초대교회가 처음부터 세계복음화 한다고 그랬어요? 初代教会が最初から世界福音化と叫んでいたでしょうか。 예수가 그리스도 믿고 가다 보니까 로마 복음화 되는 거예요. イエスがキリストだということを信じて歩んでいたらローマ福音化にまで至っただけです。 하나님의 눈길. 神の視線。 일본에 교회가 많아요. 日本にも教会はあります。 하나님의 눈길이 어느 교회에 있는가가 키입니다. しかし神の視線がどの教会に留まるのかが重要な鍵で 일본 す。 땅에 예수 믿는 사람 많아요. この日本日にもイエスを信じている人いるでしょう。 하나님의 눈길이 누구에게 있냐가 키예요. しかし神の視線が誰に留まるのかが鍵です。 내가 하나님의 눈길에 있다면요, 우리 문제 끝나는 거예요. もし私が神の視線の中にいるなら、私の問題は終わるでしょ 그래서 하나님과 통해야 돼요. う。だから神と通じなければいけません。 하나님과 통하는 사람은 어떤 사람이에요? 神と通じる人とはどういう人でしょうか。 복음이 통해야 돼요. 福音が通じる人です。 복음이 통해야 같이 갈 거 아니에요. 福音が通じてこそ共に歩むことができます。 아니, 저 인간이 성질이 더러워. あいつは性格が悪すぎる。 저 인간은요, 뭐 이상해. あの人は何かどこかがおかしい。 괜찮아요. 大丈夫です。 사람 비유 맞을 필요 없어요. 人に合わせる必要はありません。 사람이 나에게 뭐라고 소리해도 괜찮아요. また他の人が私に何と言おうが大丈夫です。 여러분과 저는 복음만 통하면 돼요. 皆さんと私は福音さえ通じればいいんです。 목사가 뭐 교인들을 잘해주려고 막 할 필요 없어요. 牧師が生徒たちにいい待遇をしようとする必要もありません。 옛날에는 초창기 때는 제가 일본에 초창기 때는요, 목사님들이 선교사님들이 한국에서 누가 오면요, 차 가지고 와서 이사시켜주고 말이야, 집 날라주고 야단했어요. 私が日本に来て間もない時は、牧師先生たちが韓国から誰が引っ越してきたとなると、車を持ってって、その荷物を運んであげたりもしてました。 사람에게 관심이 많았어요. 人に関心があったわけで 그럼 す。 자기 교회에 데리고 오려고. そうしてでも自分の教会に連れて来るために。 저는 한 번도 해본 적이 없어요. 私は一度もやったことはありませんが、 나쁘다고는 할 수 없어요. それが悪いとは言えないでしょうが。 인간적으로 도와주고 뭐 자기가 인도하는 것도 필요하죠. 人間的に助けを与えることも必要だと思います。 그러나 그 사람에게 복음이 없으면 갑니다. でもその人に福音がないなら結局は去っていきます。 앞만 보지 말고 뒤를 못 보는 거예요. 前だけを見て後ろを見ることができない 그 。 사람이 어떤 사람이라도 복음만 들어가면 그 사람은 남는 거예요. しかしその人がどんな人であっても福音さえその人にとどまるなら残るようになります。 왜 사람들이 움직입니까? 교회 와가지고. なぜ教会に来て人々は動くのでしょうか。 복음의 답이 안 났기 때문에 움직이는 거예요. 福音に答えを下ろしていないからです。 하나님은 여기 있다 저기 있다는 거 아니에요. 어디 있는가? 여러분 속에 있는 거예요. 神はあちらこちらではなく皆さんの中におられると言われます。 하나님과 통하려면 여러분 먼저 복음이 통해야 돼. 神と通じるためにはまず福音で通じなければいけません。 복음이 통하다는 말은 예수가 그리스도란 말이에요. 福音が通じるというのはイエスがキリストであるということ。 그리스도가 내 모든 문제를 해결하신 분이라 이 キ 말이에요. リストが私のすべての問題を解決された方ということ。 내 모든 문제가 끝났다는 말이에요. 私のすべての問題は終わっているということ。 그래야 통하는 거예요. そうしてこそ通じます。 아이고 내가 문제가 많아요. 그러면 하나님과 동행할 수가 없어요. いや、私には問題が多いです。となると、神と通じることはできません。 다 끝났다 그래야 하나님과 함께 가는 거예요. すべてが完了したと言ってこそ神と共に歩めます。 세상적으로 이것 따지고 저것 따지고 백날 따지는 거예요. 그러면 그 사람은 世的にこれを
測り、あれを計算し、となると一生そのような生活で 그 す。 고생이 많은 거예요. だから苦労するだけです。 다 끝났다 그러면 편하고 가는 건데 すべて完了したなら楽に進めばいいのです。 밥을 뭐 안 주시겠어요 하나님이? 神がご飯を与えないでしょう 옷을 か。 안 줍니까? 服を与えないでしょう 신발을 か。 안 줍니까? 靴を与えないでしょうか。 광야길에 주가 신발 만들었어요? じゃあ荒野の道で彼らが靴を作った 자기들이 のでしょうか。 농사지어서 먹었어요? 自分たちが食べ物を作ったのでしょうか。 내가 하나님의 자녀가 된 거기에 믿음이 없는 거예요. 私が神の子供だという事実に信仰がないだけです。 그리고 내가 뭘 열심히 해서 살아야 되는 だ 거예요. から私が何かを熱心にして生きていかなければい 이 けない。 말은 일하지 말라는 게 아니에요. これは働くなという意味ではありません。 성경은 일하지 않으면 밥도 먹지 말라 그랬어. 聖書は働かないものは食べてはいけないと言います。 여러분이 일을 하면 하나님께서 먹을 거, 입을 거 다 보장하고 키우고 인도하시겠다 이 말이에요. 皆さんが食べるもの、着るものをすべて神は保証して皆さんを導いておられるということです。 아니 엄마 뱃속에 나온 요놈이 말이요. 나오자 말자 엄마 말똥말똥 쳐다보면서 말이요. 엄마가 내 기저귀 준비했나? 내 옷 준비했나? 내 뭐 먹을 거 준비했나? 이래가면 그거 얼마나 징그러워요. 그게. お母さんのお腹から出てきて間もない赤ちゃんが私のおむつは準備しているの？ご飯は準備しているのと聞くならどれほど気持ち悪いでしょうか。 이 엄마가 내 목욕시켜줄까? このママは私の体を洗ってくれるだろうか。 학교 보내줄까? 学校に送ってくれるだろうか。 휴대폰 뭐 사줄까? スマホを買ってくれるだろうか。 오만 생각을 다 하면 이건요 크지도 못해. いろんな考えをしているなら育つこともできません。 그래서 정신병 오는 거예요. だから精神的に来るんです。 딱 엄마 보면 모든 문제 끝이야. ママを見たら全ての問題は終わり。 아니 가면 베이비 애 나오기 전에 다 큰 백화점 가면 애들 그 용품 다 팔고 있잖아요. もう子供を産む前から子供の用品をみんな買っています。 하나님을 우습게 보지 마세요. だから皆さん神をそのように軽く見ないでください。 너무 빡빡하게 설계하지 마세요. あまりにも細かく人生を設計しないでください。 주님이 들어갈 틈이 없어. 主がそこに入っていく隙 내가 隙間 너무나 すらあります。 정확하니까 私があまりにも正確すぎて、 내 계산이 너무나 확실하니까 私の計算があまりにも確実すぎて、 주님이 들어올 틈이 없어. 主が入っていく隙間すらない。 주님에게는 틈을 주세요. 主には隙間を与えてください。 복음이 통해야 돼. 福音が通じなければいけ 내가 ません。 하나님 나라에 있잖아요. 私は今神の国に留まっています。 하나님 나라에서 하나님이 나를 먹이시고 가꾸는 거예요. 神の国の中で神が私を養ってくださってい 하나님 るわけで 나라에서 す。 내는 하나님이 나에게 주신 미션이 뭔가만 찾으면 되는 거예요. 神が私に与えられたミッションが何であるのか、それさえはっきりしていればいいのです。 뭘 먹을까, 뭘 입을까, 어떻게 살까 쓸데없는 짓 하죠. 그건 이방인들이 하는 짓이라 이 말. 何を食べるか、どのように生きるか、それは異邦人たちがしている心配だと神は言われました。 이게 안 통하는 거예요. だからそこが通じないわけで 그럼 す。 복음이 안 통하는 거예요. ということが福音が通じていないというこ 오직 とです。 성령 충만 받으라 이 말. ただ聖霊の満たし。 138이 복음이 통해야 돼요. この138の福音が通じなければいけません。 내가 굶더라도 복음 전거해야 되겠다. 私がもし貧しくなったとしても福音は伝えなければい 내가 けません。 정인돼야 되겠다. 私が証人にならなければいけ 그게 ない。 먼저 와야 돼요. それが先になければいけません。 내가 먹고 살고 잘 먹고 난 후에 내가 복음 전하고 교회 섬기겠다. 그건 틀린 이야기예요. 私が食べてうまくいった後に福音を伝え、教会に使える、それは間違った話 그리고 で 응답이 す。 없는 거예요. だから答えがないのです。 내가 죽으면 죽겠다 이 말이에요. 私が死ぬのなら死にます。 복음 운동 하다가 내가 죽으면 죽지. 복음 운동부터 하겠다 가다 보면은 하나님께서 역사하는 거예요. 福音運動して死ぬことがあったとしても、私はそれを先にしていきますという人に神は働かれるわけです。 이 체험이 와야요. 스타트가 되는 거예요. そのようなものがあってこそ始まりがあります。 아, 예수가 그리스도구나. イエスがキリストだ。 내 모든 문제 끝냈구나. 私のすべての問題を終わら 그럼 した 지금 。 문제가 많단 말이에요? しかし今問題が多い。 그래서 내가 하나님 나라 속에 말씀 잡아야 되겠구나. だから神の国の中で御言葉を握らなければ。 말씀 미션 잡아야 되겠구나. またミッションを握らなければ。 없지만은 가난하지만 힘이 없지만은 하나님의 미션 전도 선교 속에 들어가야 되겠구나. 力がなく貧しいかもしれないけど、神の使命の中に入っていかなければいけない。 내가 못 먹어도 私が食べられないこ 좀 とがあって、 부족해도 少し足りないことがあって、 하나님 것을 먼저 챙겨야 되겠구나. 神のものを先に握らなければいけな 그리고 い。 오직 성령 주만 기도 속으로 들어가는 거예요. だからただ聖霊の満たしのために祈りの中に入っていくわけです。 그게 통하는 거예요. それが通じるものです。 그 다음에 뭐 말씀이 통해야지요. そして御言葉が通じなければいけない。 말씀 주실 때 말씀 앞에 이유가 없어요. 御言葉を与えられますが、その御言葉の前で理由はあってはいけません。 그리스도 말씀이니까. キリストの御言葉であるからです。
정치인들, 친구들, 부모들 많으면 이유가 있지만 그리스도 말씀 앞에 이유가 없어요. まあ、いろんな人や友達や両親の言葉には理由があるかもしれませんが、神の御言葉の前では理由はありません。 예수님 말씀 앞에는 이유 달지 마세요. イエスの御言葉の前では理由をつけないでください。 그리스도를 확인했다면 이유가 없어야 돼요. キリストを本当に確認したなら理由があってはいけません。 뭔가 이유가 많아. しかし何か理由が多い。 스데반이 이유 달라면 얼마나 많겠어요. ステパノも理由をつけるんだったらどれほど多かったでしょうか。 이유 없어요. しかし理由がありません。 말씀 앞에는 조건도 필요 없어요. 御言葉の前には条件も必要ありません。 이거 해주시면, これをしてくれたら、 저거 해주시면 あれをしてくれたら、 조건이 필요 없어요. 条件は必要ありませ 내 ん。 병을 고쳐주신다면, 私の病気を癒してくれるなら、 이 문제를 해결해 주신다면, この問題を解決してくださるなら、 내가 뭐 학교에 입학시켜 何 주신다면 かこの学校に入学できるなら、 조건을 붙이지 마세요. そういう条件をつけてはいけません。 사도행전 1장에 15나라가 찾아왔어요. 使徒1章、 2장에 2章に見ると、 15나라가 들어왔죠. 15カ国から人々が集まってきます。 2장 9절 11절 보면 2章9節から11節に見ると、 흑인, 백인, 까만 거, 노란 거, 인종 다 차별 조건이 없어요. 黒人や白人やいろんな国の人々がいますが、差別も条件もありません。 교회는 조건이 없어야 돼요. 教会には条件があってはい 우리가 けません。 공부 잘했나 못했나 勉強ができたできなかった。 조건 붙이지 마세요. 条件など必要はありません。 말씀 앞에는 조건이 필요 없어요. 御言葉の前では条件は必要ありません。 아니 일본 사람이고 한국 사람이고 하나님의 사람이요. 日本人だ、韓国人だ、違います。神の人です。 어떤 선교사님은 일본에 와서 일본인만 선교하겠다는 거예요. ある宣教師は日本に来て、日本人だけに福音を伝えると言ってい 그 ました。 좋은 생각이겠죠. もちろん素晴らしい考えです。 그런 조건을 지가 붙일 필요는 で 없어요. もそのような条件を自分で決める必要はないと思いま 하나님이 す。 주시는 대로 받아 먹으면 되는 거예요. 神が与えられるものを受け取ればいいのです。 지금 교회 일본인들 없어요. 자기 가족밖에 없어. 今その教会には自分の家族しかいません。 조건을 붙이면 안 돼요. 条件をつけてはいけません。 복음 전하다 보면은 그냥 가는 거예요. 이 사람 저 사람 들어오면 되는 거예요. 福音をただ伝えている中、この答え、神が与えてくださいま 이 す。 교회 뭐 일본 사람도 있었어요? この教会にはじゃあ日本の方々がいましたか？ 없었어요. 一人もいませんでした。 조건을 붙일 필요가 없어요. 条件をつける理由はありません。 복음 운동 하다 보니까 하나님 일본민들 사람들 보내주시는 거예요. 福音運動をしていく中、また必要な日本の方々も主が与えられるわけです。 그럼 함께 공동체에서 함께 일을 해나가는 거예요. となるとまた一つとなり、共同体となり、神の働きをしていけばいいのです。 말씀 앞에는요 핍박도 두려워할 필요 없어요. また、御言葉の前では迫害も恐れてはいけません。 하나님을 이길 자가 없어요. 神に勝つ者はいません。 말씀은 성취돼요. 御言葉は成就されます。 핍박받아도 좋아요. 迫害を受けても大丈夫です。 여러분 기억 갔어요. 여러분 핍박받아도 가야 돼요. 忘れないでください。迫害を受けても進まなければいけません。 교회 와서 어려움이 왔다. 教会に来たら苦しみが来た。 안 된다. うまくいかない。 된다. うまくいった。 그런 조건 붙이지 마세요. そういう条件をつけないでください。 권투를 세계 챔피언으로 만드는 코치가 있어요. ボクシングの世界チャンピオンを作り出すコーチがいます。 이 사람은요, 자기가 훈련시키면 이 사람이 세계 챔피언이 되는 거예요. その人が訓練させた人は世界チャンピオンになります。 그래 기자가 물어봤어요. だからある記者が聞きました。 어떻게 당신이 훈련하기에 당신이 키운 사람들은 챔피언이 되냐 이 말이에요. あなたは一体どのような訓練をしているからこそ、あなたが育てた人がチャンピオンになるんですか？ 이 코치가 영 기자하고 기자들이 알아들을 수 없는 말을 했어요. そのコーチは記者たちが理解できない話をしました。 두드려 맞는 놈이 이긴다는 거예요. 結局はたくさん殴られた者がチャンピオンになる。 챔피언이 되려면 두드려 맞아야 된다는 チ 거예요. ャンピオンになるためにはたくさん殴られなければいけない。 두드려 맞아야 승리한다는 거예요. たくさん殴られてこそ勝利すると。 내가 안 맞으려고 하는 놈은 챔피언이 될 수가 없다는 거예요. 私は殴られないと思う者はチャンピオンになれない。 많이 얻어 터진 놈이 챔피언이 된다는 거예요. たくさん殴られた者がチャンピオンになると。 얻어 맞으세요. 복음으로. 皆さんも殴られてください。 그게 하나님이 터지게 만드는 건 아닌데
もちろん神が皆さんを崩そうとしているわけではあり 여러분 ません。 예수 믿다가 뭔가 상처 어려움이 옵니까? 얻어맞아요. 信仰生活をしている中、傷や苦しみが来ますか？殴られてください。 피하려고 하지 そ 말고 れを避けようとする必要はありません。 복음 전가하다가 어려움이 오면 맞으세요. 福音を伝えながらも苦しみが来るときは打たれてください。 주위에서 돌 던집니까? 맞으세요. 周りで石を投げますか？打たれてください。 이 교회가 30년 전에 복음 운동할 때 많이 맞았어요. この教会も30年前、福音運動を始めるときたくさん打たれました。 많이들 돌 던질 때 저는 많이 맞았어요. たくさんの人が石を投げるとき、私もたくさん打たれました。 말로도 던지고 言葉でも投げつけ、 돈 경제로도 던지고 お金を持っても投げつけ、 인간관계로도 던지고 人間関係でも石を投げつけ、 안 맞으려고 피하는 사람들은 복음 운동 못했어요. それを投げつけられない、受けないという人は福音運動できません 다 でした。 갔어요. みんな去っていきました。 얻어 터지는 사람들만 간 거예요. 結局、打たれた人だけが残っています。 이판사판이야. 結局もう何も残っていない。 그때 교회가 잘 돼 있으면 저도 안 가지. 多分その時教会がうまくいってなら私もしていなかったかもしれません。 안 되는 것도 하나님의 은혜야. だからうまくいかないことも神の恵みです。 그냥 가는 거예요. ただ進むだけです。 그게 통하는 거예요. それが通じるものです。 계획이 통해야지. 計画が通じなければいけません。 하나님의 계획이 뭡니까? 神の計画は何でしょうか？ 교회 살리는 거예요. 教会を生かすことです。 교회 죽으면 복음 운동 못 해요. 教会が死ぬことで福音運動は止まり 교회 ます。 죽으면 이 후대 운동 못 해요. 教会が死ねば不幸大運動もできませ 이 ん。 아들이 교회 와서 말씀드려야지 교회 없으면 어디 가겠어요? この子たちに教会がなければどこに行って御言葉を聞くでしょうか？ 다 친구들 사귀어가지고 못되는 놈들 마약 시키고 이상한 거 시키고 다 빠져버린다고? 結局友達同士で変な文化の中で麻薬に溺れるかもしれません。 교회 살려야 되는 거예요. 教会を生かさなければいけません。 식주인, 보호자, 동력자가 여러분이 딱 이게 마음에 들어와야 돼. 家主、助ける者、道路者という契約が皆さんの心に入ってこなければいけません。 생색내지 말고 교회를 살려야 되는 거예요. 何かを見せるんじゃなくて、教会を生かさなければいけません。 만약에 이 교회에 예수님이 오신다면 여러분 어떻게 하겠어요? もしこの教会にイエス様が来られるとなったらどうしますか？ 서로 대접하려고 그래요. 多分お互いおもてなしをしようとするでしょう。 주님을 말씀합니다. 교회가 자신의 몸이라 그랬어요. 主は言われました。教会が私の体だと。 교회 살리는 게 예수님 살리는 거예요. 教会を生かすことはイエスを生かすことです。 그래 초대교회 식주인, 보호자, 동력자들이 나왔다 이 だ 말이에요. から初代教会の生徒たちの中では家主や助ける者、道路者たちが立ち上がります。 여러분이 교회 없으면 세상 재앙 저주 막을 수가 없어요. また教会がなければ世の災いを防ぐことはできません。 전도 선교해야 되는 거예요. 그래서 伝道宣教をしなければいけません。 딴 거 하지 말고 교회에서 전도하고 선교해야 되겠다. 여기만 초점 맞으세요. 他のことではなく、この教会を通して伝道宣教をしなければいけないというところにだけ焦点を合わせてください。 하나님의 관심이 내 관심 돼야 돼. 神の関心が私の関心にならなければいけないと。 미래의 재앙을 막는 게 렘넌트 운동이에요. 未来の災いを防ぐことがレムナント運動です。 그래서 우리 후대를 키우는 거예요. だから後代たちを育てるわけです。 이게요. 하나님과 맞아야 돼. そのような部分が神と合わなければいけません。 우리가 무식하고 모자랄 때는 그냥 교회 와서 은혜만 받자. 할렐루야. 지금은 그럴 때가 아니에요. 私たちが何の知識もない時はただ教会に来てハレルヤと恵みだけを受けていましたが、今はそういう時ではありません。 전혀 미래를 못 보잖아요. 全く未来を見れていな 자기 い。 그만 잘 먹고 잘 살라고. ただ自分だけがうまくいくために、 그게 축복인 줄 알고. それが祝福だと勘違いして、 돈이 있는 게 축복이에요? 本当にお金があることが祝福でしょうか？ 세상에 성공한 게 축복이에요? この世で成功することが祝福でしょうか？ 아니요. 違います。 부자들은 알 거예요. 多分お金持ちは知ってるでしょう。 정치인들은 알 거예요. 政治家たちも知ってるでしょう。 그게 행복이 아니라는 거예요. それが幸せではないということ。 하나님과 통하는 사람 되기를 바랍니다. 神と通じる人になることを願います。 오늘 중직자 이 스데반 집사가 각오를 했어요. 今日このステパノ執事は覚悟をします。 스데반은 예수님을 3년간 따라다니는 사람이죠. ステパノもイエス様に3年間従っていたものでしょ 예수님이 십자가 죽은 것도 안 사람이죠. う。イエス様が十字架にかけられたことも知っていたものです。 부활한 것도 안 ま 사람이죠. た復活も見たものでしょ 주님이 마지막 메시지도 들은 う。 사람이죠. また主の最後のメッセージも聞いたものだったでしょう。 모든 족속에 가라. すべての国々に行きなさい。 만민에게 가라. あらゆる民に行きなさい。 딴 것까지 가라. 地の果てにまで証人となりなさい。 말씀을 받은 사람이에요. その御言葉を受けたものであったはずです。 그런데 이 말씀을 받은 사람이 스데반밖에 없냐 이 말이에요. しかしその御言葉を受けた人がステパノだけだったでしょうか。 스데반을 왜 이렇게 각오할 수 있냐 이 じゃ 말이에요. あステパノだけはなぜこれくらいの覚悟ができたのでしょうか。 여러분이 말씀을 주실 때 이 말씀을 담을 곳은 여러분 어디예요? 내 마음에 담아야 돼요. 御言葉を与えられるとき、その御言葉を受ける、盛る
ところは、置くところは皆さんの心です。 말씀을 마음에 담아라 이 말이에요. 御言葉を心に置かなければいけません。 그래야 말씀이 내 것이 되는 거예요. そうしてこそ御言葉が私のものになります。 내 돈 1,000만 엔 떼먹고 도망간 놈 例えば、私のお金1000万円を盗んでいったやつ、 라고 있다고 생각해 봅시다. いるとしましょう。 그 인간을 여러분 어디에 담아요? その人間をどこに置きますか、留めますか？ 마음에 담잖아요. 皆さんの心に留めるでしょう。 죽일 놈 말이에요. 殺すとか、 잡히면 내가 반 죽이겠다. 捕まえたら半殺しにするとか、 마음에 담기니까 안 잊어먹는 거예요. 心に残っているから忘れないわけです。 말씀을 마음에 담으세요. 御言葉を心に置くんです。 마음에 담아야 성령이 역사하는 거예요. 心に置いてこそ聖霊が働かれます。 너희가 하나님의 성전이니까 하나님의 성령이 네 속에 있는 줄 모르느냐 이 あ 말이에요. なた方が神の宮であること、神の聖霊があなた方の内側にいることを知らないのですか？ 기도 응답 받으려면 말씀을 마음에 담으세요. 祈りの答えを受けるためには、御言葉を心に置いてください。 기도는 내 마음에 있는 말씀을 붙들고 기도하는 거예요. 祈りとは私の心に置かれた契約を握って祈ることです。 내 말이 필요 없어요. 기도는. 私の言葉が祈りではあり 내 ません。 뜻이 필요 없어요. 私の計画でもありません。 하나님의 말씀은 기도를 해야만이 이 말씀이 움직이고 성취가 되는 거예요. 神の御言葉は祈りを通してのみ働き成就されるわけです。 말씀을 50% 들으면 기도도 50% 해야 돼. だから御言葉を50聞いたなら祈りも50をしなければいけま 저울이 せん。 같아야 돼. その重さが同じじゃなければいけま 오히려 せん。 기도 많이 하는 게 더 좋아. いや、むしろ祈りが重い方がいいと思います。 말씀이 아무리 들어도 기도 안 하면 말씀은 성취가 안 되는 거예요. いくら御言葉を聞いても祈らないものには成就されません。 스데반이 각오했어요. ステパノは覚悟します。 이 각오가 하나님께서 하시고자 하는 흐름하고 딱 맞은 거예요. この覚悟が神がなさろうとしていた流れとぴったり合ったわけです。 여러분 흐름이 중요하죠. だから流れは皆さん重要です。 돈 잘 버는 사람도 흐름을 보면 돈을 잘 번대요. 例えば稼ぎがうまい上手な人もお金の流れが見える 어떤 そう 사람은 です。 그래요. 돈 버는 게 눈에 보인대요. だからある人は稼げる流れが見えるそうです。 그 말은 흐름을 보았다 이 말. まあそれはそういう流れが目に見えている 지금 이 ことでしょう。 돈의 흐름이 경제의 흐름이 어디로 가느냐 이마- 봤다 이 말이에요. この時代お金の流れがどこに流れているのかを見るわけです。 거기 이제 투자해 버린 거. だからそこに投資をするわけです。 그런 눈이 없는 사람은 돈 못 벌어요. そういう目がない人は稼ぐこともできないわけ 늘 ですよ。 구멍가게에서 먹고 사는 거예요. いつも小さなものでやっと稼いで生きるでしょう。 스데반은 흐름을 봤어요. しかしステパノは流れを見ます。 지금 자기가 어디에 있어요? 今私がどこにいるのか。 이스라엘 공회 재판장 앞에 서 있잖아요. イスラエルの公会堂というところで裁判の中にいます。 자, 재판받고 있어요. 裁判を受けているわけです。 이때 스데반은 하나님의 흐름을 본 거예요. その時にステパノは神の流れを見ました。 자기의 흐름을 본 게 아니에요. 自分の流れを見たわけではありません。 내가 살아야 되겠어? 私が生き残らなければ、 여기서 빠져나가야 되겠어? ここから何とかしてでも抜け出さなければ、 그런 흐름을 탄 게 そ 아니에요. の自分の流れを見たわけではありません。 이스라엘 엘리트들이 다 모였어요. 今、イスラエルのすべてのエリートたちが集まっている現場です。 공회는 국회 의사당과 똑같은 거예요. 今、公会堂とは今の国会議事堂のようなところです。 바리새인 엘리트들이 그 다 모인 거예요. パリサイ人やユダヤのエリートたちが集まっていました。 이때 하나님께서 나에게 뭘 원하느냐 이 じゃあ、 말이에요. この場所で神は私に何を願われて 내 いるのか、 인생의 흐름이 지금 뭐냐 이 말이에요. 私の人生がどのような流れに立っているのか。 이때 딴소리 하면 안 되죠. じゃあ、この場所で変なことを言ってはいけません。 여기에 하나님의 흐름을 발견한 거예요. そこにある神の流れを発見したわけです。 유대인들에게요. 복음을 증거할 기회를 잡은 거예요. このユダヤ人たちに福音を伝えることができる機会として掴みます。 복음 전할 수 있는 최고의 현장이고 최악의 현장이에요. 福音を伝えることができる最高の現場でありながらも最悪の現場でした。 이렇게 복음 증거할 제일 좋은 현장도 없어요. これほど福音を伝えることができるいい現場もなかったで 또 す。 여기만큼 잘못한 최악의 현장도 で 없어요. も一歩間違えれば死ぬかもしれない最悪の現場もなかったです。 그러나 스데반 흐름을 탄 거예요. しかしステパノはその流れに乗りました。 앞으로 교회 일꾼 된 사람들은 이런 교회 와서 흐름을 못 보면 그 사람은 일꾼 돼도 쓸모가 없는 거예요. これから教会の働き人になる人は教会の流れを見れないといくら働き人になっても必要のないものになります。 이름만 장로 근사 집사지 쓸모가 없는 거예요. 名前だけ長老監視執事になっても必要がないものとなってしまいます。 교회는요 흐름을 탈 줄 알아야 돼. 教会では流れを見れなければいけません。 지금 내가 뭐 해야 될 거냐 이 말이에요. 今私が何をしなければいけないのか。 그는 생명 걸 가치가 있다.
그 흐름을 탄 거예요. 彼は命をかけることができる価値あるものに流れに乗りました。 나는 이 현장에서 복음 전하다가 생명 걸 수 있다. もし私はこの現場で福音を伝えて死ぬことがあっても命をかけることができる。 그만큼 복음 운동에 내가 죽을도 괜찮다는 가치를 발견했다. それくらい私が死んでも構わないという価値を見つけました。 안 죽으려고 한 게 아니에요. 何とかしてでも生きようと思ったわけではありません。 죽으려고 한 것도 아니에요. また死のうと思ったわけでもありません。 복음 전하겠다 이 말이에요. 福音を伝えるということを 그래서 見たわけです。 이스라엘 백성들 이 공회 앞에 있는 바리새인들에게 선지자를 이야기하고 예수님 이야기한 거예요. なので公会堂に集まっていたユダヤ人たちに預言者たちの話をし、またイスラエルの話をします。 너희들이 예수 그리스도 오시는 선지자를 너희들이 죽였다. イエス・キリストが来られると伝えていた預言者たちを殺した。 그 주인공 예수님 오시는데 너희들이 죽였다. またその主人公であるイエス・キリストが来られたのにあなた方が殺した。 너희들이 죽인 예수는 하나님이고 그분은 부활하시고 성천했다. あなた方が殺したイエスこそキリストであり、結局彼は復活して昇天された。 죽을 수 있어요. それによって死ぬかもしれません。 그러니까 생명 걸 가치가 있다 이 말. だから命をかける価値を見つけたわけです。 여러분의 가치는 어디 있습니까? 皆さんの価値はどこにありますか？ 눈에 보이는 가치입니까? 何か目に見えるところに価値がありますか？ 여러분의 가치는 어디에 두고 있어요? 皆さんの価値はどこに置いていますか？ 스데반은 미래에 일어날 이후의 것을 보았어요. ステパノは未来に起こるその以降のことを見ました。 내가 죽어도 私が死んだとしても 예수님의 약속은 이루어질 것이다. イエスの約束は必ず成し遂げられる。 예루살렘, 유다, 사마리아 땅끝까지 복음 전거될 것이다. エルサレム、サマリア、ユダ、地の果てまで福音は伝えられるだろう。 사마리아 문 열렸잖아요. だからサマリアの門も開かれました。 빌립 집사가 ピリピ執事と通して、 교회 일은 집사가 다 하는 거예요. 어떻게 보면 教会の働きを執事たちが全てやっていました。 사마리아 문을 누가 열었어요? 빌립이 열은 거예요. サマリアの門をピリピという執事が開きます。 안디옥 문이 열렸어요. またアンテオケの門も開かれます。 복음질하다가 환란이 오니까 환란 속에서 흩어졌는데 흩어지면서 뭐야? 교회 세워버렸어요. 福音を伝えている中、観覧が来ましたが、その観覧によって散らされていきながらも教会を建てます。 안디옥에 이민 갔는데 도망가면서 교회 세워버렸어요. アンティオケまで逃げていきましたが、その現場にも教会を建てます。 이민 온 사람들이요, 뭘부터 합니까? 多分じゃなくて、外国から来た方々が何からしますか？ 거의 다가 의식주의에 먼저 투자합니다. ほとんどの人が衣食住に先に投資するでしょう。 먹고 살아야 되겠다. 食べて生きるためです。 의식주의에 모든 신경이 다 들어가 있어요. 衣食住に全ての神経を使っているはずです。 복음한 자 제자들은 흩어져 이민 갔는데 자기들끼리 모여서 교회 세워버렸어요. 福音を知っていたこの弟子たちは、そのように散らされて逃げていきましたが、また自分たちで集まり教会を建てました。 그게 안디옥 교회. それがアンテオケ教会です。 여러분 이런 생각 해봤어요? 皆さんはこういうことを考えたことはあります 일본 か？ 땅에 내가 교회 세워야 되거든. この日本の地で教会を建てなければ、 그렇게 돈 벌어봤어요? そのために稼いでみましたか？ 여러분만 알겠지요. 皆さんだけが知っているでしょう。 내 집부터 세워야 되고. 私の家から建てて。 복음을 아는 자와 모르는 자는요, 어떻게 보면요, 안 보이지만 천재 차이인 거예요. 福音を知っている者と知らない者は目には見えませんが天地の差です。 그래서 나를 찾는 여러분 시간표 삶이 있어야 돼요. なので私を見つけるその時刻表がなければいけません。 어떻게 살아야 할 것인가? 私はどのように生きていくべきなのか。 여러분, 나 미래가 얼마 남았고 제가 미래가 얼마 남은지는 잘 몰라요. 私は皆さんにどれほど長い未来が残っているかは分かりません。 내 삶을 찾아야 돼요. 늦더라도 지금 찾아야 돼. しかし遅くても私の本当の暮らしを見つけなければいけません。 늦을 때가 빠를 때니까. むしろ遅い時が早い時です。 여러분 나이에 10년, 20년 플러스 해보세요. 팔다리 흔들릴 거예요. 今 그때는. 皆さんの年齢に10年や20年をプラスして考えてみてください。手足 여러분 が震えてい 영원히 るでしょ 사는 う。 분, 영원히 사는 사람이 아니에요. 皆さんは永遠に生きる存在でもありません。 조금 있으면 힘 없어요. 이제. もう少し経つと力も失う。 교회 나오기도 힘들 거예요. 教会に来ることも大変になるかもしれません。 지금부터라도 빨리요. 빨리 인생 바꿔버려야 だ 돼. から今からでも早く人生を変えなければいけません。 어떻게 살 거예요? どのように生きていくべきなのか。 업을 바꾸세요. 皆さんの業を変えてください。
직장을 바꾸란 말이 아니에요. それは職場を変えなさいという意味ではありません。 직장 열심히 일하세요. 熱心に職場でも働いてください。 업을 바꾸란 건 뭐죠? 業を変えるというのはどういう意味でしょ 내 주업이 뭐냐, 부업이 뭐냐 알아라 그 う 말이에요. 私の本業が何であって、副業が何であるのかを知らなければいけない 먼저 할 것이 뭐냐, 나중에 할 것이 뭐냐 알고 일하라 이 말이에요. 私が先にするべきことが何であって、後にしてもいいことが何であるのかを知るべきです。 내 것이냐, 하나님의 것이냐 알고 일하라 이 말이에요. 私のものなのか、神のものなのか、それを知って働くということです。 이단들에게 빠진 사람이요, 헌금 더 해버려. 異端たちに属している人たちがもっと献金をしています。 통일교회 보세요. 例えば統一教を見て 저 みてください。 통일교회 빠진 사람들 이해가 안 가. 統一教に今入っている人理解できませ 문선명이가 ん。 그 지가 하나님이라는데 그걸 믿어. 文鮮明が自分が神だということを信じている人たちです。 그게 사단에 들어가면요 믿을 수밖에 없어. サタンに囚われたら信じるしかないのでしょう。 조금만 생각하면 저게 아닌데 少し考えてみたら神でないことがわかるはずなの 자기가 で 신이고 자기 하나님이라니까요. 그게 아멘 하는 거 보면 그게 사단의 역사거든요. 私が神だというものにそれを信じていることは本当にサタンの働きです。 근데 사단의 영은 사단끼리 통하는 거예요. 結局サタンの霊はサタンの霊同士で通じるのでしょう。 우리하고는 안 통하거든요. 私たちとは通じないはずです。 우리가 점을 보러 갑니까? 안 통하니까 안 가는 거예요. 例えば私たちも占い行っても通じないから行きません。 점 보는 거는 사단의 영이 귀신의 영이 있는 사람이 가서 점을 보는 거예요. 占うものも結局は悪霊に囚われているものが占うわけ。 그래 영이 통하니까 거기서 답도 나오고 霊が通じているから答えも出てきたり、 우리는 답이 안 나와. 私たちは行ったところで答えも出てこないでしょう。 성령이 계시니까 精霊が共におられるからです。 오히려 점쟁이가 더 두려워하지. むしろ占い師がより恐れるかもしれません。 저게 왜 나한테 왔을까? あの人はなぜ私に来たのだろう。 귀신이 더 잘 알아. 悪霊がより知っています。 업을 바꾸세요. 業を変えてください。 왜 직장 가서 돈 벌어야 돼요? なぜ職場に行って稼ぐべきなのか。 물론 먹고 살아야 되겠지. もちろん食べて生きることも必要です。 틀린 거 아니에요. それは間違いではありません。 여러분 먹고 사는 게 인생 목적이 아니에요. でも食べて生きることが人生の目的ではありません。 먹든지 말든지 뭘 하든지 하나님의 영광 돌려야 돼요. 食べても飲んでも何をしても神の栄光のためにしなければいけません。 하나님 일하러 돈 벌러 가세요. 神の働きのために稼ぎもしてください。 교회 헌금하려고 돈 벌러 가세요. 教会の献金するために稼ぎもしてください。 전도 선교하려고 돈 벌러 가세요. 伝道宣教をするために稼ぎにも行ってください。 그래서 헌금하고 남는 거 옷도 사 입고 밥도 먹고 살아라 이 말이에요. 献金して残るもので服も買ったり食事も食べたりすればいいのです。 우선순위를 바꾸세요. 優先順位を変えようということです。 기도를 바꾸세요. そして祈りを変えてください。 기도를 뭘 먼저 할 것인가? どのような祈りを先にしなければいけないのか。 땅의 것 하지 말고 この地上のものを祈るのではなく、 영적인 걸 먼저 하라 이 말이에요. 霊的なものを先に祈るわけです。 기도 바꿔야 돼요. 祈りを変えなければいけません。 시선을 바꾸세요. そして視線を変えてください。 보이는 거 바라보지 말고 目に見えるものを見つめるのではな 안 く、 보이는 게 있어요. 目に見えない重要なことがあります。 거기에 시선을 두라 이 말이에요. そこに皆さんの視線を置いてください。 여러분 미래가 안 보입니다. 皆さんの未来も見えません。 그러나 미래를 볼 줄 알아야 돼요. しかし未来が見えなければいけません。 시선을 땅에 있는 거 앞에 것만 보면 안 돼요. 皆さんの視線が目の前のものだけを見ていてはいけません。 조금 뒤에 걸 보라 이 말이에요. 少し後のものを見れなければいけません。 하나님의 역사를 神の働きを 어떻게 죽을 것인가? どのように死ぬべきなのか。 스데반의 설교를 듣고요. 유대인들이 이빨을 갈았다 그랬어요. ステバノの説教を聞いたユダヤ人たちが歯ぎしりをしました。 하나님 말씀 들었는데 이빨을 갈았어요. 神の御言葉を聞くのに歯ぎしりをするくらい怒りを表したわけです。 이빨을 갈지 말고 회개해야지. 歯ぎしりをするんじゃなくて彼らは悔い改めなければいけません。 그래야 살아날 기회가 있지. そうしてこそ彼らも生きる機会があったわけです。 말씀 듣는데 이빨 갈았어. しかし御言葉を聞く中歯ぎしりをします。 말씀 듣는데 귀를 막아버렸어. 耳を塞ぎます。 못 듣겠다는 거예요 이게. もうこれ以上聞けないと。 그게 사단의 역사예요. 그게. サタンの働きでした。 하나님 말씀을 못 듣겠다는 거예요. 神の御言葉を聞けないと。 안 듣겠다는 거예요. そして聞かないと。 이빨을 가른 거예요. 歯ぎしりをしました。 이들이 스데반을 죽이는 거예요. 彼らがステパノを殺します。 돌을 던져 죽이는 거예요. 石を投げて殺します。 그런데 스데반은 얼굴이 천사의 얼굴과 같았다 그랬어요. しかし、ステパノの顔が御使いのような顔だと言います。 성령 충만하니까 精霊に満たされているので、 환경은 괜찮아요. 環境は大丈夫です。 시간이 없어 긴 말씀 자세히 못 들어요. 時間がないので詳しくは話せませんが、 하늘이 열리는 걸 봤어요. ステパノは天が開かれるのを見ます。 하늘이 열렸는데 하늘 문이 열렸는데 예수님께서 앉았다가 서 계시는 거예요.
天が開かれましたが、その神の右にイエスが立っておられる姿を見ます。 예수님 서 계셔. イエス様が立っておられま 이 す。 성경에 여기밖에 서 있다는 거 여기밖에 기록이 없어. イエス様が立っているという表現はここにしかありません。 사인이죠. 何らかのサインでしょう。 너는 승리했다는 거예요. あなたは勝利したということで 너는 す。 안식을 얻었다 이 말이야. あなたには安息が約束。 내가 너를 환영하겠다 이 말이야. 私があなたを歓迎しているということで 그죠? す。 오라 이 말이야. イエス様が立って迎えられます。 여러분이 주님이 스데반을요 처음부터 끝까지 보고 계시는 거예요. 主はステパノの最初から最後まで見ておられました。 다른 사람들에게 신경 쓸 거 없어. 他の人には気を使いません。 스데반에게 관심이 있는 거예요. イエスはステパノに関心がありました。 무엇을 남길 겁니까? また何を残すべきなのか。 스데반이 죽었지만요 바울이 돌아왔어요. ステパノは死にましたが、それによってパウロが戻ってき 이게 ます。 전환점이에요. それが転換点です。 자기는 죽고 自分は死んで、 새로운 237 5천 종족의 문이 열리기 시작하는 거예요. それによって新しい237、5000種族の門が開かれます。 여기에 여러분의 인생과 우리 교회가 쓰임 받아야 돼. そこに皆さんの人生とこの教会が用いられなければいけません。 미래에 하나님께서 일본 문을 여시면 되는 거예요. 未来、神がこの日本に門を開かれればいいのです。 로마 복음화 시작되는 거예요. これによってローマの福音化が始まります。 237 5천 종족. 237カ国5000種 자, 族に至るまで。 결론 맺습니다. 結論です。 스데반은 짧게 굵게 살은 사람이에요. ステパノは短く、しかし太く生きた人です。 왜 죽었습니까? なぜ死んだのでしょうか。 복음 전하다 보니까 죽은 거예요. 福音を伝えていたら死んだだけです。 그 인생이에요. それが人生です。 그게 하나님의 스케줄이라. それが神のスケジュー 그 ルです。 여러분이 죽으라는 말이 아니에요. それは皆さんに死ねなさいという意味ではありません。 지금은 여러분이 아무리 복음 전해도 죽지 않습니다. 今は皆さんがいくら福音を伝えても死なないでしょう。 산 순교자가 되세요. 生きた殉教者になってください。 죽지 말고 皆さんは死ぬのではなく、 살아서 복음 전하라 이 生 말이에요. きて福音を伝えるのです。 늦기 전에 よ 내 り 인생의 전환점을 찾기를 바랍니다. 年追う前に皆さんは皆さんの人生の転換点を見つけてください。 하나님은 여러분에게 1번 살릴 주역으로 먼저 여러분을 부른 것은 틀림없어요. 神は皆さんが日本を生かす主役として皆さんを召されたことには間違いないです。 거기에 결단은 여러분이 하셔야 되는 거예요. そこに対する決断は皆さんがしなければいけません。 정말로 남은 자냐 이 말이에요. 本当に私が残りのものなのか、 정말 순례자냐 이 本 말이에요. 当に巡礼者の人生、 정말로 정복자냐 이 말이에요. 本当に征服者の人生なのか、 그건 여러분이 하실 거예요. その決断は皆さんが知るはずです。 남은 미래 승리하기를 주의 이름으로 축복합니다. 残りの未来勝利されることを主の皆で祝福します。 기도하십시다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 말씀이 마음에 담기게 하시고 御言葉が心に置かれ、 정말 죽을 각오하고 복음 따라가게 하옵소서. 死を覚悟してまで福音についていくことができますように。 우리가 살아서 그리스도 영광 나타나게 하옵소서. そして生きている間、キリストの栄光を表すことができますように。 예수님 이름으로 イエ 기도하옵나이다. スの皆でお祈りいたします。 아멘.